পৃথিবীর সমস্ত ইমাম অল একমত, পৃথিবীর জমিনর সমস্ত আলেম অল একমত, পৃথিবীর জমিনর সমস্ত মুফাসসির অল, মুহাক্কিক অল, মুফতি মুহাদ্দিস অল, বেয়াগ্গুন এক্কান বিষয়র উঅর একমত। কদে ইনআকাদাল ইজমা, সমস্ত ইমাম অল বেয়াগ্গুন একমত অই গিয়ে দে, আলা আন্না মা দুম্মা আযাআহুশ শরীফি, মদিনাতুল মুনাওয়ারার যেই রওজা শরীফ, রসুলর শরীর মুবারক যেই রওজা শরীফর সাথে লাগানো, রসুলর কবর মুবারক যেই জাগার মইধ্যে আছে, ওই জাগা ইয়ানদর দাম, ওই জাগা ইয়ানদর মর্যাদা, ওই জাগা ইয়ানদর দাম, আলা আন্না মা দুম্মা আযাআহুশ শরীফি ফাহিয়া আফজালু মিন কাবাতিল আরিফি। ইমাম অলে ফরমাদ্দে, খানায়ে কাবার চাইতেও মদিনাতুল মুনাওয়ারার যেই জাগার মইধ্যে মাহবুবে খুদা রসুলে পাকর রওজা মুবারক, রসুলে পাকরে যেই জাগার মইধ্যে শায়িত গরা গিয়ে, দাফন গরা গিয়ে, রসুলে পাকর যেই শরীর মুবারক রওজা শরীফর মইধ্যে রাখা গিয়ে, সেই জাগা ইয়ানদর দাম, ফাহিয়া আফজালু মিন কাবাতিল আরিফি। খানায়ে কাবা মক্কা শরীফর চাইতেও সেই জাগার দাম বেশি। সুবহানাল্লাহ। পাকিজাতর আজ আরশ বরি জান্নাতুল ফিরদাউস, পাকিজাতর আজ আরশ বরি জান্নাতুল ফিরদাউস, আরামগাহে পাকে রসুলে আরবি নে, আরামগাহে পাকে রসুলে আরবি নে, রুখসার সে বুরকা কা জরা পর্দা উঠা দো, লিল্লাহি মুঝে হুসনে খুদাদাদ দেখা দো, মাই দুর হু মজবুর হু I সৈয়দে আলম, মাই দুর হু মজবুর হু I সৈয়দে আলম, দিদার দেখাতে নেহি আওয়াজ সুনা দো, দিদার দেখাতে নেহি আওয়াজ সুনা দো, I বাহরে করম সদকা হুসাইন ইবনে আলী কা, I বাহরে করম সদকা হুসাইন ইবনে আলী কা, পিয়াসা হু মুঝে শরবতে দিদার পিলা দো, পিয়াসা হু মুঝে শরবতে দিদার পিলা দো। সমস্ত ইমাম অল একমত, মদিনা শরীফর যেই নির্দিষ্ট জাগা রওজাতুল মুবারক, রওজা শরীফ, যেই জাগার মইধ্যে আমার রসুলর শরীর মুবারক লাগানো, ওই জাগার দাম খানায়ে কাবার চাইতেও দামি, ওই জাগার দাম পৃথিবীর সমস্ত জাগারত্তুন বড় দামি, আসমানত্তুন বড় দামি, জমিনত্তুন বড় দামি। ওয়াকালা সবকি, ইমামে সবকি ফরমাদ্দে, হাত্তা মিন আরশিল মুআল্লা, শুধু খানায়ে কাবার চাইতে দামি দে নয়, শুধু অনর মদিনাতুল মুনাওয়ারার রসুলর রওজা মুবারকর যেই জাগা ইয়ান, শুধু আসমানত্তুন বড় দামি দে নয়, শুধু জমিনত্তুন বড় দামি দে নয়, আমার রসুলরে যেই জাগার মইধ্যে শায়িত গরা গিয়ে, আমার রসুলর রওজা মুবারকর দাম, ওয়াকালা সবকি হাত্তা মিন আরশিল মুআল্লা, ইমাম সবকি ফরমাদ্দে, আমার রসুলর রওজা মুবারকর দাম স্বয়ং আমার আল্লাহর আরশ আজিমর চাইতেও দামি। সুবহানাল্লাহ। ও নবী ইয়াউমে রহমত লকব পানে ওয়ালা, মুরাদে গরিবো কি বর লানে ওয়ালা, উতর কর হেরা সে সুয়ে কওম আয়া, অর এক নুসখায়ে কিমিয়া সাথ লায়া, অর এক নুসখায়ে কিমিয়া সাথ লায়া। আমার রসুলর রওজা মুবারক যেই জাগার লইয়েরে রসুলর শরীর মুবারক লাগানো, ইয়ানদর দাম যদি আরশে আজিমর চাইতেও দামি অয়, আঁই এদ্দে অনে চিন্তা গরি সেই রসুলর দাম হত। সুবহানাল্লাহ। জিবরাইল আলাইহিস সালাতু ওয়াস সালামে ফরমাদ্দে, فلبث مشارق الأرض ومغاربها فلم أجد رجلا أفضل من محمد. জিবরাইল আলাইহিস সালাতু ওয়াস সালাম, ফেরেশতাকুলর সম্রাট, ফেরেশতা অলর রাজা, স্বয়ং জিবরাইলে ফরমাদ্দে, আমি জিবরাইলত্তুন এমন পাওয়ার, এমন পাওয়ার, আমি জিবরাইল যদি নিজর 600 ডানার এক্কান ডানা যদি সামান্য অনর ব্যবহার গরি দেই অয়, আমি জিবরাইল যদি আমার ডানার এক্কা গরি শক্তি ব্যবহার গরি দেই অয়, পৃথিবীর আনাচে কানাচে ঘুরতে আঁত্তুন বিন্দু পরিমাণর সময় ন লয়, মুহূর্তর ভিতরে কুল কায়নাত আঁই ঘুরিবর সেই ক্যাপাসিটি, সেই শক্তি আল্লাহ পাক আঁই জিবরাইলরে দিয়ে। সেই জিবরাইলে ফরমাদ্দে, পৃথিবীর আনাচে কানাচে আমি জিবরাইল ঘুরিলাম, আমি পূর্ব দিকে অনের একেবারে পূর্ব সাইডে গেলাম, একেবারে পশ্চিম সাইডে গেলাম। فلبث مشارق الأرض ومغاربها। আমি জিবরাইলে ন ঘুরি দে এইল্লা হনো জাগা নাই, আমি জিবরাইল ন যাই দে এইল্লা হনো জাগা নাই, আমি জিবরাইলে ন দেখি দে এইল্লা হনো জাগা নাই। পৃথিবীর জবিন, পৃথিবীবাসী অলরে ফরমাদ্দে, আমি জিবরাইলর দুই চোগর দেহা যত সুন্দর জিনিস দেখিলাম, আমি জিবরাইলে দুই চোগ দিয়েরে যা কিছু দেখিলাম, فلبث مشارق الأرض ومغاربها فلم أجد رجلا أفضل من محمد। পূর্ব দিকে গেলাম, অত্যন্ত সুন্দর সুন্দর মানুষ দেখিলাম। পশ্চিমে দিকে গেলাম, আঁই সুন্দর সুন্দর সৃষ্টি দেখিলাম। উত্তর, দক্ষিণ, ঊর্ধ্ব, অধঃ, আমি জিবরাইল অনেক সুন্দর সুন্দর আল্লাহ পাকর সৃষ্টি দেখিলাম। তবে আমি জিবরাইলে সাক্ষী দির, আমি জিবরাইলে সাক্ষী দির, فلم أجد رجلا أفضل من محمد। আমি জিবরাইল মুহাম্মাদুর রাসূলুল্লাহর মতন উত্তম ব্যক্তি, আমি জিবরাইল মুহাম্মাদুর রাসূলুল্লাহর মতন সুন্দর মানুষ, আমি জিবরাইল মুহাম্মদর মতন একটা সুগঠনে গঠিত মানুষ, আমি জিবরাইল আর দুই চোগে ন দেখি। সুবহানাল্লাহ। حسن یوسف سے فزون‌تر ہے حسن رسول اللہ کا، ہے وہ نور چشم یعقوب اور وہ نور اللہ کا۔ حسن یوسف سے فزون‌تر ہے حسن رسول اللہ کا، ہے وہ نور چشم یعقوب اور وہ نور اللہ کا۔ حسن یوسف دم عیسیٰ ید بیضا داری، آنچ او با همه دارند تو تنها داری۔ إن شانئك هو الأبتر। আল্লাহ পাক রব্বুল আলামিনে ফরমাদ্দে, ও পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মক্কার জবিনত যে সমস্ত, যেতদিন ফইয্যন্ত 40 বছর হায়াত হাডাইলান, মক্কার মানুষ অলরে দাওয়াত ন দন, সমাজর মাইধ্যে সাধারণ মানুষ অলর মতো গরি আমি আল্লাহ পাক অনরে চলাফিরা গরাইলাম। দাওয়াত ন দন দে মানুষ অল বেগ্গুনরে মান্নিন, মানুষ বেগ্গুনে অনে কাফর অলে ফইয্যন্ত আল আমিন আস সাদেক হই হইরে লকব দিন। অনর হাছে কাফের অলে ফইয্যন্ত নিজর বাফর হাছে জিনিস ফাতি জমা ন দিন। ও পয়গম্বর, অনে নবীর হাছে আইয়েরে বেশি আমানতদারিতা দে তল্লাই আল আমিন আস সাদেক হই হইরে লকব দি দিয়েরে ও পয়গম্বর, অনর হাছে আইয়েরে জিনিস আমানত দিতো। 40 বছর প্লাস অনর ফরে যহন নবুয়তর, অনর হাছে যহন নবুয়ত আমি আল্লাহ দান গরিলাম, ও পয়গম্বর, নবুয়তর দাওয়াত যহন অনে দেওয়া আরম্ভ গরিলান, মক্কার মানুষ বেগ্গুনে মজনুন বলি হই হইরে ডাক মারের, ছোড বাইচ্চা অলে অনে পয়গম্বররে লাঞ্ছনা আর বাঞ্ছনা গরের, ছোড ছোড মানুষ অলে ফইয্যন্ত পয়গম্বর অনরে তিরস্কার গরের, মক্কার কাফের অলে অনরে মানি ন লর, বিভিন্ন ধরনর নির্যাতন আর নিপীড়ন গরের। ও পয়গম্বর, অনর সন্তান এন্তেকাল অই যার গই দে অনে বেশি টেনশন ভোগ গরন। ও পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমি আল্লাহ পাক রব্বুল আলামিন জিবরাইলর মাধ্যমে সূরাতুল কাউসার নাজিল গরি, ও পয়গম্বর, সুসংবাদ দির, অনরে সান্ত্বনা দির। আল্লাহ ফরমাদ্দে, إنا أعطيناك الكوثر। আল্লাহ ফরমাদ্দে, ও পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমি পরওয়ারদেগারে আলম অনরে কৌসার দান গরিলাম। তফসিরকার অকলে অনর কৌসারর ব্যাখ্যা গরেদ্দে, দুনিয়ার সমস্ত ভালাই বেয়াগ্গিন যদি এক্কান্দি গরা যায়, নমাজ, রোজা, হজ, জাকাত, অনর সমস্ত যা ভালা ভালা জিনিস আছে, পৃথিবীর জমিনর সমস্ত ভালা জিনিস বেয়াগ্গিন গরি এক্কান, বেয়াগ্গিন যদি একত্র গরন দে অয়, যেই এক্কান্দি যদি টাল মারন দে অয়, এক রেওয়ায়ত অনুযায়ী, এক ভাষ্য মতে এই জিনিসর নাম হলো কৌসার। পৃথিবীর জমিনর সমস্ত ভালো ভালো জিনিস বেয়াগ্গিন যদি এক জাগাত গরন, ইয়ানদর নাম কৌসার। সুবহানাল্লাহ। নবী, আঁই অনরে কৌসার দান গইজ্জি মানি পৃথিবীর জমিনর সমস্ত ভালা জিনিস বেয়াগ্গিন আঁই নবী অনরে দান গইজ্জি দে। সুবহানাল্লাহ। টেনশন ন গরিয়ো। মক্কার কাফের অলে অনরে নির্যাতন গরের, মক্কার কাফের অলে অনরে ষড়যন্ত্র গরের, নবী, টেনশন গরনর হনো হারন নাই। ইন্না শানিআকা হুয়াল আবতার। যারা অনরে নিঃসন্তান বুলি হয়, যারা অনরে সন্তান হারা বুলি হয়, অনে মারা গেলে নাম লইন্নাওয়ালা পৃথিবীর জমিনত কিয়া ন থাকিবো হই তিরস্কার গরের। ইয়া রাসূলুল্লাহ, সময় আইয়ের, অনর ডঙ্গা বাজিবো, যে সমস্ত কাফের অলে অনর বিরোধিতা গরের, তারার নাম নেলওয়ালা ব্যক্তি জমিনর বুকত আমি আল্লাহ ন রাখিয়ুম। সুবহানাল্লাহ। আজিয়া পৃথিবীর যেই জাগাত একটা মুসলমান, আফ্রিকার জঙ্গলত হন, জমিনর ভিতরে যেই জাগার মধ্যে একটা প্রাণী আছে, সেই প্রাণীর মুখত পর্যন্ত রসুলর শান, রসুলর মান। সুবহানাল্লাহ। আম্মাজান আয়েশা রাদিয়াল্লাহু তাআলা আনহা ফরমাদ্দে, পৃথিবীবাসী অলরও এক্কান ছাদ আছে। পৃথিবীবাসী অলর এক্কান ছাদ আছে, সকাল বেলা পূর্ব দিকে উডি সারা পৃথিবীরে আলোকিত গরি দে। আম্মাজান আয়েশা রাদিয়াল্লাহু তাআলা আনহা ফরমার, লানা শামসুন ওয়ালিল আফাকি শামসুন, লানা শামসুন ওয়ালিল আফাকি শামসুন, ওয়া শামসি তাতলুউ বাদাল ইশাই। পৃথিবীবাসী অলর এক্কান ছাদ আছে, সকালবেলা পূর্ব দিকে উডিয়েরে সারা পৃথিবীরে আলোকিত গরি দে। লানা শামসুন ওয়ালিল আফাকি শামসুন, লানা শামসুন ওয়ালিল আফাকি শামসুন, ওয়া শামসি আফজালু শামসিস সামাই, ফাইন্না শামসা তাতলুউ বাদাল ফাজরি, ওয়া শামসি তাতলুউ বাদাল ইশাই। আম্মাজান আয়েশা রাদিয়াল্লাহু তাআলা আনহা ফরমাদ্দে, পৃথিবীবাসী অলর যে ছাদ পূর্ব দিকে উডিয়েরে সকালবেলা, বিকালবেলা সারা পৃথিবীরে আলোকিত গরি বিকালবেলা আবার অস্ত যায়। আমি আয়েশা রাদিয়াল্লাহু তাআলা আনহারও এক্কান ছাদ আছে। জমিনবাসীর ছাদ উডে দে সকালবেলা, আমি আয়েশার ছাদ উডে দে রাইতর বেলা। ফাইন্না শামসা তাতলুউ বাদাল ফাজরি, ওয়া শামসি তাতলুউ বাদাল ইশাই। জমিনবাসীর ছাদ উডে দে দিনর বেলার মধ্যে, আর আমি আয়েশা রাদিয়াল্লাহু তাআলা আনহার ছাদ উডে দে রাতর বেলা। সুবহানাল্লাহ। আম্মাজান আয়েশা ফরমাদ্দে, একদিন আঁই কেতা সিলাইর, বিছানি সিলাইর, ঘর এক্কা এক্কা ফঅর, হঠাৎ মধ্যে আঁর আতত্তুন সুইচ আছিল দে, সুইচ্চা জমিনর বুকর মধ্যে ফরি গিয়ই। ফরি যঅনর হারনে সুইচ ইবা আঁই আর তুয়াই ন ফাইর। আঁধার অই গিয়ে দে ঘর, আঁধারর মধ্যে আঁই সুইচ তুয়াই ন ফাইর। আম্মাজান আয়েশা রাদিয়াল্লাহু তাআলা আনহা ফরমার, রাইতর বেলার মধ্যে যহন আঁই কেতা সিলাইর, বিছানি সিলাইর, আতত্তুন সুইচ ফরি যঅনর হারনে, ঘর অন্ধকার থাকনর হারনে আমি আয়েশা রাদিয়াল্লাহু তাআলা আনহা সুইচ ইবা আর তুয়াই ন ফাইর। আম্মাজান আয়েশা ফরমাদ্দে, ফাতাবায়্যানাতিল ইবরাতু বিশুআই নূরি ওয়াজহিহি। হঠাৎ গরি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমি আয়েশার ফাশে আইলান, ঘরর মধ্যে ঢুকিলান। ঢুকনর সঙ্গে সঙ্গে বলে আয়েশা রাদিয়াল্লাহু তাআলা আনহা ফরমাদ্দে, আমার রসুলর, আমার মাহবুবর চেহারা মুবারকর নূরর তজল্লিয়ে আমার ঘর ইয়ান একেবারে আলোকিত গিয়ে ফর গিয়ে। আমার নবীর নূরর তজল্লিয়ে চেহারা মুবারকর সেই আলোয় আলোকিত অই আমি আয়েশা নিজর আতত্তুন ফরি গিয়ে দে সুসিবা তুয়াইলতে আমি সক্ষম অই। সুবহানাল্লাহ। کتاب فطرت کے سرورق پہ جو نام احمد رقم نہ ہوتا، تو نقش ہستی ابر نہ سکتا، وجود لوح و قلم نہ ہوتا، نہ روی حق سے نقاب اٹھتا، نہ ظلمتوں کا حجاب اٹھتا، فروغ بخشے نگاہ عرفاں اگر چراغ حرم نہ ہوتا۔ আম্মাজান আয়েশা ফরমাদ্দে, সুসিবা ফরি যনর সাথে সাথে রসুল আমার কামরা মুবারকত যহন ঢুইক্কে, রসুলর চেহারা মুবারক ইয়ান এত সুন্দর আছিল দে, রসুলর চেহারা মুবারকর আলোয় আলোকিত অই আঁর ঘর ইয়ান যহন ফর গিয়ই, সুসিবা আঁই ফেডাই লইতে সক্ষম অই। সুবহানাল্লাহ। শুধু তাই নয়, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শরীর মুবারকর ঘাম। এক সাহাবী আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমার মেয়ের বিয়া, আঁর মাইয়ার বিয়া অইবো সামনে। ইয়া রাসূলুল্লাহ, মাইয়ারে খুশবু জাতীয় হনো কিছু দিবার মতো নাই, ব্যবহার গরনর মতো নাই। ও পয়গম্বর, অনে নবীর হাছে আইলাম দে। ইয়া রাসূলুল্লাহ, অনত্তুন যদি থাকে দে অয়, আঁরে কিছু খুশবু জাতীয় জিনিস দন, আমার মাইয়ার বিয়ার মধ্যে ব্যবহার গরিবাল্লাই। ইয়া রাসূলুল্লাহ, আঁত্তুন ঘরত কিছু নাই খুশবু জাতীয়। অনত্তুন যদি কিছু থাকে দে অয়, ইয়া রাসূলুল্লাহ, আঁরে কিছু খুশবু জাতীয় জিনিস দন। পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নিজর শরীর মুবারকর মধ্যে বলে নিজর আঙ্গুল দি, নিজর আত দিয়েরে এরহম আঁসি আঁসি নিজর শরীর মুবারকর ঘাম বিয়াগ্গিন এক্কান দি কুচাই কুচাই লই ওই সাহাবীরে হদ্দে, ও আমার সাহাবী, উগ্গা বোতল আনো, বোতল দও। সাহাবী যখন বোতল দিয়ে বলে, পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এই সাহাবীর শিশরি ইবা লই, বোতল ইবা লই, রসুল পাকর শরীর মুবারকত্তুন ঘামিন আস্তে আস্তে লই শিশরির মধ্যে ভরিলান, বোতলর মধ্যে ভরিলান। বোতলর মধ্যে ভরিয়েরে বলে রসুলে ফরমাদ্দে, ও আমার সাহাবী, বাড়ির মধ্যে যাই তোমার মেয়ের বিয়ার মধ্যে খুশবুর এই আমার শরীলর ঘাম মুবারকিন ধরে আতর হিসাবে ব্যবহার গরিবা, খুশবু হিসাবে ব্যবহার গরিবা। এই সাহাবী বলে বাড়ি যাই নিজর রসুল পাকর অনর ঘাম মুবারকিন শিশরিত্তুন লই লই বলে যখন শরীলর মধ্যে মাখের, শরীলর মধ্যে দের, এমন ভাবে খুশবু ছড়াই গিয়ে দে, এমন ভাবে খুশবুয়ে মুখরিত গিয়ে দে, মদিনা শরীফর আনাচে কানাচে রসুলে পাকর সেই আতর মুবারকর ঘ্রাণ অনর বিভিন্ন জাগায় জাগায় ফোঁছি গিয়ই। মদিনা শরীফর মানুষ বিভিন্ন জাগাত্তুন আইয়েরে এই ব্যক্তি ইবার হাছে আইয়েরে বলে জমা গিয়ই। ও সাহাবী, হন আতর ব্যবহার গরিলা হঅনা, হন দেশর আতর ব্যবহার গইজ্জো হঅনা, এই আতর দাম হত, এই আতরর মূল্য হত হঅনা? আঁরাত্তুন সম্পদ আছে, আঁরাত্তুন টিঁয়া আছে, আঁরাত্তুন ধন সম্পদ আছে। এত টিঁয়া দি এত আতর ব্যবহার গরিলাম দে, হনোদিন তো এইল্লা খুশবু ন ছড়াই। হ টিঁয়া দি লইয়ো, হন জাগাত্তুন লইয়ো, আতরর নাম কি? ও সাহাবী, আঁরারে এক্কা গরি তুঁই উল্লেখ গর। সুবহানাল্লাহ। তোঁয়ার আতরর নাম কি? হত্তু লইয়ো হঅ। শুধু তাই নয়, এই সাহাবী বলে যখন জুমাবার আইতো, শুক্রবার আইতো, এই সাহাবী রসুলর ঘাম মুবারক নিজর শরীলর মধ্যে আতর হিসেবে ব্যবহার গরি যখন জুমার মধ্যে যাইতান, জুমার মধ্যে বলে বিভিন্ন ধরনর বড় বড় মানুষ আইয়েরে যখন জুমা ফরিতো, মানুষ বেগ্গুন আশ্চর্য অই যাইতই, ইবা হন আতর, এই আতর হনে ব্যবহার গইজ্জে বলে ব্যক্তিরে তুয়াইতো, হন ধরনর আতর ব্যবহার গরিলা, ইবা হন জাতর আতর, এইল্লা কেন খুশবু হই হইয়েরে বলে বেগ্গুনে তুয়াইতো। এমনকি মদিনা শরীফর মানুষ অলে নাম দিয়ে দে বাইতুল মুতাইয়িবিনা, আতরওয়ালার ঘর। যেই সাহাবীরে শিশরি ভরিয়েরে আতর দিল, এই সাহাবীর বাড়ি এগান বাইতুল মুতাইয়িবিন নামে প্রসিদ্ধ গিলগই, আতরওয়ালার ঘর নামে প্রসিদ্ধ গিলগই। সুবহানাল্লাহ। আমার রসুলর শরীর মুবারকর ঘাম হত দাম, কি রহমর খুশবু আছিল। সুবহানাল্লাহ। শুধু তাই নয়, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এরশাদ গরের, إذا مر في طريق من طرق المدينة وجدوا منه رائحة الطيب وقالوا مر رسول الله صلى الله عليه وسلم. রসুলে পাকে সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, إذا مر في طريق من طرق المدينة। সাহাবায়ে কেরাম অলে ফরমাদ্দে, রসুলে পাক যদি হনো রাস্তা দি আঁডি যাইলে, إذا مر في طريق من طرق المدينة। রসুল বলে যদি মদিনা শরীফর হনো অলিয়ে গলিয়ে যদি আঁডিতো বলি, রসুলে যদি মদিনা শরীফর হনো গলি দি আঁডি গেলে, রাস্তা দি আঁডি গেলে, وجدوا منه رائحة الطيب। রসুল আঁডি গিয়ে দে সেই রাস্তা দি বলে মেশক আম্বরর মতন খুশবু ছড়াই যাইতই, মেশক আম্বরর মতন এইল্লা খুশবু ছড়াই যাইতই, খুশবুয়ে মুখরিত অই যাইবই। সাহাবায়ে কেরাম অল যখন এই রাস্তা দি পরবর্তী আঁডিতো, وقالوا مر رسول الله صلى الله عليه وسلم। সাহাবায়ে কেরাম অল সেই রাস্তা দি আঁডিবার সময় দে বুঝিত ফারিতো, مر رسول الله صلى الله عليه وسلم। এই রাস্তা দি কিছুক্ষণ আগে আমার রসুল আঁডি গিয়ে, এই খুশবুগি ফাদে ইয়ানর হারনে যে রাস্তা দি রসুল আঁডি যাইতো, এই রাস্তা ইবা খুশবুয়ে মুখরিত অই যাইতো দেই। সাহাবায়ে কেরাম পরবর্তী এই রাস্তা দি আঁডি গেলে তারা হইত ফারিতো দে, এই রাস্তা দি আমার হাবিব, আমার মাহবুব এই রাস্তা দি আঁডি গিয়ে। সুবহানাল্লাহ। ও নবী ইয়ৌমে রহমত লকবে পানে ওয়ালা, মুরাদে গরিবোঁ কি বর লানে ওয়ালা, উতর কর হেরা সে কিমিয়া সা তো লায়া। সুবহানাল্লাহ, আমার রসুলর শান, আমার রসুলর মান, আমার রসুলর ইজ্জত। আল্লাহ ফরমাদ্দে, ورفعنا لك ذكرك। ইয়া রাসূলুল্লাহ, অনে হাত মুবারক উঅর মিক্কা তুলিবান। আমার রসুলর শান। ثنا خوانی میں ان پر کروں کیا، ثنا خوانی میں ان پر کروں کیا، بذات خود خدا جن کا ثناخواں، لا يمكن الثناء كما كان حقه، بعد از خدا بزرگا توئی قصہ مختصر۔ শায়ের ফরমাদ্দে, ثنا خوانی میں ان پر کروں کیا۔ রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গুণকীর্তন, রসুলে পাকর শান ও মান লই আমি অদমে কি তারিফ গরিয়ুম, কি প্রশংসা গরিয়ুম। بذات خود خدا جن کا ثناخواں। যেই রসুলর শান ও মান ইজ্জতর হতা স্বয়ং আরশওয়ালায়ে বর্ণনা গরের, যেই রসুলর শান ও মান ইজ্জতর বর্ণনা স্বয়ং আরশওয়ালায়ে বর্ণনা দের। আল্লাহ পাক রব্বুল আলামিন পৃথিবীর জবিনর মইধ্যে যেদুন নবী রসুল প্রেরণ গইজ্জন, আল্লাহ পাক হনো নবীরে নাম ন ধরি ন থাকে। ও সমস্ত নবী অলরে আল্লাহ পাক নাম ধরি ধরি ডাক মাইজ্জে, يا آدم اسكن أنت وزوجك الجنة وكلا منها رغدا حيث شئتما। আল্লাহ পাক আদম পয়গম্বররে ডাক মারিবার সময় ডাক মারদে, يا آدم اسكن أنت وزوجك الجنة। আদমরে ডাকনর প্রয়োজন অইয়ে, আল্লাহ পাক রব্বুল আলামিন নাম ধরি দিয়ে ডাক। আল্লাহ পাক মুসা পয়গম্বররে ডাকনর প্রয়োজন অইয়ে, আল্লাহ পাক মুসা পয়গম্বররে ডাক মারের, يا موسى। আল্লাহ পাক মুসারে অনর নাম ধরি ডাক মারি দিয়ে। আল্লাহ পাক ঈসা পয়গম্বররে ডাক মারনর প্রয়োজন অইয়ে, وقال عيسى إن تعذبهم فإنهم عبادك। আল্লাহ পাক ঈসা পয়গম্বররে নাম ধরি ডাক মারি দিয়ে। আল্লাহ পাক যেদুন পয়গম্বর জবিনর বুকর মইধ্যে ফাটাইয়ন, সমস্ত পয়গম্বররে আল্লাহ পাক নাম ধরি নাম ধরি ডাক মাইজ্জে, নাম ধরি ধরি আল্লাহ পাক ডাক মাইজ্জে। কিন্তু আল্লাহ পাক যখন আমার হাবিবরে ডাকনর প্রয়োজন প্রয়োজন অইয়ে, আমার হাবিবরে ডাং মারনর যহন প্রয়োজন অইয়ে, জরুরত অইয়ে, আল্লাহ পাক আমার হাবিবরে ডাং ন মারে, আল্লাহ পাক আমার নবীর নাম ধরি ধরি ডাং ন মারে, আল্লাহ পাক আমার হাবিবরে ডাকনর প্রয়োজন অইয়ে, জিবরাইলরে পৌঁছা দিয়ে, ও জিবরাইল আলাইহিস সালাতু ওয়াস সালাম, আমার হাবিবর হাছে যাইয়েরে তুই ওহি লই যঅ। হাবিবর হাছে জিবরাইল পয়গম্বর আলাইহিস সালাতু ওয়াস সালাম আইয়নর ফরে আমার নবী হম্বল জাফা অবস্থাত আল্লাহ পাক জিবরাইলর মাধ্যমে ডাক মারের, ইয়া আইয়ুহাল মুজাম্মিল, ও কম্বলওয়ালা নবী। আল্লাহ পাক নবীরে নাম ধরি ন ডাকে, হম্বল জাফাই থাইক্কে দে নবীরে ডাক মারের দে কম্বলওয়ালা নবী, মহব্বতর শব্দ ব্যবহার গরিয়েরে। আল্লাহ পাক কুরআনর বিভিন্ন জাগার রসুলর শান বর্ণনা গইত্তো যাই আল্লাহ ফরমাদ্দে, ইয়া আইয়ুহার রাসূল বাল্লিগ মা উনজিলা ইলাইকা। আল্লাহ পাক ইয়া আইয়ুহার রাসূল হইয়েরে আমার হাবিবরে ডাক মারের। আল্লাহ পাক আমার হাবিবরে ডাক মারিবার সময়তে বিভিন্ন ধরনর শব্দ ব্যবহার গরের। ইয়াসিন, তহা, আলিফ লাম মিম, বিভিন্ন শব্দ দিদি আমার হাবিবরে ডাক মারের। শুধু তাই নয়, আল্লাহ পাক রব্বুল আলামিন আমার হাবিবর অঙ্গ প্রত্যঙ্গ লইয়েরে আমার আল্লাহ কুরআনর মধ্যে উল্লেখ গরের। আমার রসুলর চোখ মুবারকর হতা কুরআনর মধ্যে ফাআ যায়, লা তামুদ্দান্না আইনাইকা। আল্লাহ পাক আমার হাবিবর চোখ মুবারকর হতা কুরআনর মধ্যে উল্লেখ গরন। আল্লাহ পাক আমার রসুলর জবান মুবারকর হতা কুরআনর মধ্যে উল্লেখ গরি দিয়ন। আল্লাহ পাক ফরমাদ্দে, ফাইন্নামা ইয়াসসারনাহু বিলিসানিক। আমার রসুলর লেসান মুবারক, জবান মুবারক, অনর আমার রসুলর জবান মুবারকর হতা কুরআনর মধ্যে আল্লাহ উল্লেখ গরন। আল্লাহ পাক আমার রসুলর হাত মুবারকর কথা কুরআনর মধ্যে উল্লেখ গরন। আল্লাহ পাক ফরমাদ্দে, ওয়ালা তাজআল ইয়াদাকা মাগলুলাতান ফি উনুকিক। অর্থাৎ আমার রসুলর অঙ্গ প্রত্যঙ্গর হতা আল্লাহ পাক কুরআনর জাগায় জাগায়, জাগায় জাগায় আল্লাহ উল্লেখ গরিয়েরে আল্লাহ ফরমাদ্দে, ও পয়গম্বর আলাইহিস সালাতু ওয়াস সালাম, মক্কার কাফের অলে অনরে বেশি নির্যাতন গজ্জিল। ও পয়গম্বর, মক্কার কাফের অলে অনরে বেশি নির্যাতন গজ্জিল। অনে পয়গম্বরর চেহারা বেশি হালো গিল গই, অনে পয়গম্বরর দিল বেশি ভাঙ্গা আছিল। আমি আল্লাহ পাক সূরাতুল কাউসার নাজিল গরিয়েরে, ও পয়গম্বর, অনরে সান্ত্বনা দিলাম। ইন্না শানিআকা হুয়াল আবতার। যে সমস্ত কাফের অলে অনে পয়গম্বর শান লইয়েরে ছিনিমিনি খেলার, অনে পয়গম্বররে বিভিন্ন ধরনর কটূক্তি গরের, ও পয়গম্বর, অনরে বিভিন্ন লাঞ্ছনা আর বাঞ্ছনা গরের, আমি পরওয়ারদেগারে আলম, ও পয়গম্বর, অনর শান মানরে কিয়ামত পর্যন্ত জবিনর বুকর মধ্যে কি টিকাই রাখিয়ুম। যে সমস্ত কাফের বেঈমান অলে অনে নবীর শানরে মিটাই দিবার লাই বলি ষড়যন্ত্র গরের, ও পয়গম্বর, পৃথিবীর জবিনর মধ্যে তারা মারা গেলে তারার নাম নেনেওয়ালা হনো ব্যক্তি যেন ন থাকে, আমি আল্লাহ ব্যবস্থা গরিয়ুম। সুবহানাল্লাহ। কাফেরে, বিভিন্ন ধরনর বড় বড় কাফের অলে রসুলরে বিভিন্ন ধরনর নির্যাতন গজ্জিল। আজিয়া ফেরাউন নাম ফুনিলে জবিনর বুকত হনেকিয়ে নাম ন রাখে। হামানর নাম পৃথিবীর জবিনত কাফের অলে পর্যন্ত ন রাখে। সাদ্দাদর নাম কাফের অলে পর্যন্ত সন্তানর নাম মহব্বত গরি ন রাখে। এইল্লা কারুনর নাম কাফের অলে পর্যন্ত ন রাখে। এইল্লা আবু জেহেল, আবু লাহাব, এ ধরনর নাম ইন কাফের অলে পর্যন্ত ন রাখে। আল্লাহ পাক এমন ভাবে আমার রসুলর শান বাড়াইয়ে দেন, যে সমস্ত কাফের অলে আমার রসুলর শান মান লই ছিনিমিনি খেলিবার লাই চেষ্টা গজ্জিল, আল্লাহ ফরমাদ্দে, আঁই তারার শানরে জবিনর বুকর মধ্যে বিলুপ্ত গরি দিয়ুম। ও পয়গম্বর, আফ্রিকার জঙ্গলর ভিতরে যদি একজন মুসলমান বসবাস গরে দে অয়, ও পয়গম্বর, অনর মহব্বত এই ব্যক্তির ভিতরে আমি আল্লাহ ঢুকাই দিয়ুম। জবিনর তলদেশত যেড়েই থাকুক না কেন, আমি আল্লাহ বানাই দে একটা সৃষ্টি যদি ফিয়ারাও যদি থাকে দে অয়, এই ফিয়ারার দিলর ভিতরে আমি আল্লাহ অন নবীর মহব্বত ঢুকাই দিয়ুম। ও পয়গম্বর, উড়ন্ত ফাইগর ভিতরে আমি আল্লাহ অনর নবীর মহব্বত ঢুকাই দিয়ুম। গাছপালা, তরুলতা, এই ধরনর যা সৃষ্টি আমি আল্লাহ সৃষ্টি গজ্জি, সমস্ত সৃষ্টির ভিতরে আমি পয়গম্বরে অন নবীর মহব্বত ঢুকাই দিয়ুম। সুবহানাল্লাহ। আজিয়া রসুলর শান যেড়ে যন না কেন, চতুর্দিকে রসুলর শান। আমার রসুলর শান শুধু আজিয়া নয়, আমার রসুল জবিনর বুকত আইবার আগেও আমার রসুলর শান। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেহন বলে মা আমেনার গর্ভত্তুন জবিনর বুকত আইয়ের, এই মা আমেনার ঘর ইয়ান ফুরা রুম কুয়াশায় একেবারে অন্ধকারাচ্ছন্ন আঁধার অই গিয়ই। মা আমেনা এই অন্ধকার ঘরর ভিতরে আমার রসুলর শানর আওয়াজ ফুনের। আম্মাজান আমেনা কি ফুনের? غيب هذا الطفل। আম্মাজান আমেনা রাদিয়াল্লাহু তাআলা আনহা ফরমাদ্দে, যেদিন আমার কলিজার টুকরা সন্তান মোহাম্মদ আমি মা আমেনার ঘরর মইধ্যে, কুলর মইধ্যে আইস্যে, আইয়নর সঙ্গে সঙ্গে আমি গায়েবত্তুন আওয়াজ ফুনিলাম, غيب هذا الطفل। যে সন্তান মা আমেনার কুলর মইধ্যে এহন ভূমিষ্ঠ অইয়ে, ও ফেরেশতা অল, এই সন্তান ইবারে তোঁয়ারা غيب هذا الطفل, এই সন্তান ইবারে তোঁয়ারা গায়েব গরি ফেলো। طوفوا به مشارق الأرض ومغاربها। এই সন্তান ইবারে লই তোঁয়ারা পৃথিবীর পূর্ব প্রান্তর মইধ্যে চলি যাইবা, ومغاربها, এবং পশ্চিম প্রান্তর মইধ্যে চলি যাইবা। আল্লাহ পাক এই এবারতর দ্বারা বুঝা যাদ্দে শুধু পূর্ব প্রান্ত আর পশ্চিম প্রান্ত নয়, এই সন্তান ইবারে লইয়েরে তোঁয়ারা আমি পরওয়ারদেগারে আলম, কুল কায়নাত যত সৃষ্টি আমি আল্লাহ সৃষ্টি গইজ্জি বানাই, طوفوا به مشارق الأرض ومغاربها। আমি আল্লাহর সৃষ্টিকুলর মইধ্যে এই সন্তান ইবারে লই তোঁয়ারা এক্কা গরি তওয়াফ গরি আইবা, ঘুরি আইবা। সুবহানাল্লাহ। আমার রসুলর শান আল্লাহ পাক হত বাড়াইয়ে। মা আমেনা ফরমাদ্দে, আঁই আরো ফুনিলাম, آتوه خلق آدم، معرفة شيث، شجاعة نوح، خلة إبراهيم، مثال إسماعيل، رضاعة إسحاق، فصاحة صالح، حكمة لوط، بشرى يعقوب، جمال يوسف، حب دانيال، وقار إلياس، زهد عيسى، قوة موسى، هيبة سليمان، وعلم الخضر। মা আমেনা ফরমার, আমার শিশু মুহাম্মদরে আমি মা আমেনার কুলত্তুন ফেরেশতা অদৃশ্যভাবে আইয়েরে চিনাইয়েরে লনর ফরে আঁই গায়েবীভাবে এই কুয়াশার মইধ্যত্তুন আরো আওয়াজ ফুনির, গায়েবীভাবে আওয়াজ ফুনির। آتوه خلق آدم, আদমর ভিতরে যেদিন গুণ আছে, ভালা ভালা গুণ আছে, এই শিশু মুহাম্মদর ভিতরে সমস্ত গুণ বিয়াগ্গিন ঢুকাই দঅ। معرفة شيث, শীষ পয়গম্বরর ভিতরে আমি আল্লাহ যেদিন মারেফত দান গইজ্জি, বিয়াগ্গিন ঢুকাই দঅ। حسن يوسف، جمال يوسف, ইউসুফ পয়গম্বররে আমি আল্লাহ যেদিন সৌন্দর্য দান গইজ্জি, সমস্ত সৌন্দর্য বিয়াগ্গিন এই শিশু মুহাম্মদর ভিতরে ঢুকাই দঅ। অর্থাৎ আল্লাহ পাক বুঝাইতো চাদ্দে, যেদুন পয়গম্বর আমি আল্লাহ জবিনর বুকর মইধ্যে ফোঁছাই, ফাটাই, সমস্ত এই কিতাবর মইধ্যে প্রায় 20 থেকে 25 জন পয়গম্বরর নাম উল্লেখ আছে। আল্লাহ পাক এই গায়েবীভাবে আওয়াজ গরেদ্দে, গায়েবীভাবে শব্দ দেদ্দে, ও ফেরেশতা অল, লই যঅ গই দে এই মুহাম্মদুর রসুলুল্লাহর ইবার ভিতরে 25 জন নবী, উন্দর ভিতরে আমি আল্লাহ বাছা বাছা পয়গম্বর, উন্দর ভিতরে যেদিন আমি আল্লাহ গুণ দান গইজ্জি, যেদিন মুজেজাত দান গইজ্জি, যেদিন সৌন্দর্য দান গইজ্জি, সমস্ত মুজেজাত বিয়াগ্গিন এই শিশু মুহাম্মদর ভিতরে তোঁয়ারা ঢুকাই দঅ। সুবহানাল্লাহ। সমস্ত পয়গম্বর এই 25 জন বিয়াগ্গুনর যত গুণ আছে, সমস্ত গুণ বিয়াগ্গিন এই মুহাম্মদর ভিতরে ঢুকাই দঅ। সুবহানাল্লাহ। جمال حسن يوسف پر فقط عاشق زليخا تھی، تمہارے روئے روشن پر فدا سارے خدائی ہے۔ ইউসুফ পয়গম্বর আলাইহিস সালাতু ওয়াস সালামরে দেখি মিশরর যে সমস্ত মহিলা অল ফঅল অই গিল গই, ইউসুফ পয়গম্বর আলাইহিস সালামরে দেখি জুলাইহায়ে নিজরে কন্ট্রোল গরি ন ফারে। ইউসুফ পয়গম্বর অওয়ার আসক্ত অইয়েরে জুলাইখা সমাজর মাইধ্যে, দেশর মাইধ্যে বিভিন্ন ধরনর বদনামর ভাগী অই গেল গই। এগ্গুয়া মালিক কিভাবে একটা ক্রয় করা একটা গুলামর উঅরে, একটা গুলামর উঅরে কিভাবে এইল্লা আসক্ত অই যাগই, এগ্গুয়া কিনি আইন্যে গুলাম, কিনি আইন্যে দে গুলামর উঅরে এনগরি কেনে আসক্ত অই যাগই, ফঅল অই যাগই, এদিন কেন ও মালিকে কেনে ফঅল অই যাগই, এইল্লা হইয়েরে জুলাইখার মহব্বত দেখিয়েরে মিশরর মানুষ অলে বলে জুলাইখার উঅরে বিভিন্ন ধরনর বদনাম রটাইল, বিভিন্ন ধরনর বদনাম গজ্জিল। আল্লাহ পাক রব্বুল আলামিনে ফরমাদ্দে, ইউসুফ পয়গম্বর আলাইহিস সালাতু ওয়াস সালামরে আমি আল্লাহ পৃথিবী ভাসা সৌন্দর্য দান গজ্জিলাম, জুলাইখা দেখিয়েরে সইজ্য গরি ন ফারে। জুলাইখা নিজর যে একটা বদনাম ইয়ান দূর গরিবাল্লাই বলি মিশরর বাছা বাছা মহিলা অলরে দাওয়াত গরাইয়েরে ঘরর মাইধ্যে যখন আনিলা, ইউসুফ পয়গম্বররে এক কুনর মাইধ্যে রাখিয়েরে যখন ফল ফুরুট হাডিবাল্লাই বলি প্রয়োজন অনর ব্যবস্থাপনা গরিলা, ইউসুফরে ডাক মারেদ্দে, "ও ইউসুফ, আন্নি দে গুলাম, তুঁই কামরাত্তুন বাইর অ, اخرج عليهن, রুমত্তুন বাইর অইয়েরে তুঁই আঁরার সাম্মদি ইক্কা চলি যঅ।" ইউসুফ পয়গম্বর রুমত্তুন বাইর অনর ফরে যখন যে সমস্ত মহিলা অলরে দাওয়াত গরা গিয়ে, এই মহিলা উন্দে ইউসুফ পয়গম্বররে দেখিয়েরে হদ্দে, قلن حاش لله ما هذا بشرا إن هذا إلا ملك كريم। ইবা হনোদিন মানুষ অই ন ফারে, ইবা হনোদিন মানুষ অই ন ফারে, ইবা আল্লাহর পক্ষত্তুন প্রেরিত একজন মুআজ্জাজ মুকাররম সম্মানিত ফেরেশতা। মিশরর মহিলা অলে ইউসুফ পয়গম্বররে দেহিয়েরে অনর মানুষ বলি ন হই, ফেরেশতা বলি গরি হইয়ে দে। قلن حاش لله ما هذا بشرا। এত সুন্দর হনোদিন মানুষ অই ন ফারে, এত সুন্দর হনোদিন ব্যক্তি অই ন ফারে। মিশরর মহিলা অলে হইদ্দে ইবা মানুষ নয়, ইবা আল্লাহর পক্ষত্তুন, ইবা মুআজ্জাজ মুকাররম ফেরেশতা। জুলাইখায়ে হদ্দে, যেই ব্যক্তির ব্যাপারে তোঁয়ারা আঁরে এনগরি বদনাম ছড়াই দিয়স, যেই ব্যক্তির মহব্বত গজ্জি দেই আঁরে তোঁয়ারা এনগরি বদনামর মাইধ্যে ফেলাই দিয়স, ইবা অইলদে সেই ইউসুফ পয়গম্বর আলাইহিস সালাতু ওয়াস সালাম। আম্মাজান আয়েশা রাদিয়াল্লাহু তাআলা আনহা ফরমাদ্দে, সেদিন মিশরর মহিলা অলে ইউসুফ পয়গম্বর আলাইহিস সালামরে দেখিয়েরে সৌন্দর্য এত বেশি আছিল দে, অনর ইউসুফ পয়গম্বররে তারা ফেরেশতা বলি হর, এত সুন্দর কেনে মানুষ অয়, ইবা হনোদিন মানুষ অই ন ফারে, ফেরেশতা বলি হর। আম্মাজান আয়েশা রাদিয়াল্লাহু তাআলা আনহা ফরমাদ্দে, তারা যদি আমার মাহবুবরে দেখিতো বলি, আমার মাহবুবে খুদা মুহাম্মদুর রাসূলুল্লাহরে যদি দেখিতো বলি, نواحي زليخا لو رأينا جميله، نواحي زليخا لو رأينا جميله لأثرن بقطع القلوب على اليد। সেদিন যদি ইউসুফ পয়গম্বররে দেখিয়েরে যে সমস্ত মহিলা অলে এত ফেরেশতা বলি হইয়েরে তারা ডাক মারের, এই মহিলা উনে যদি আমার মাহবুবে খুদারে দেখিতো বলি, মুহাম্মদুর রাসূলুল্লাহরে যদি দেখিতো বলি, তারা তারার কলিজা ছিঁড়ি ফেলাইতো, তারা তারার কলব বার গরি ফেলাইতো। সুবহানাল্লাহ। نواحي زليخا لو رأينا جميله لأثرن بقطع القلوب على اليد। আম্মাজান আয়েশা ফরমাদ্দে, আমার রসুল এত সুন্দর দে, মিশরর যে সমস্ত মহিলা ইউসুফ পয়গম্বররে দেখি, সাম্মদি ইউসুফ আঁডি যার, এই ইউসুফর সৌন্দর্য দেখি, অইন্য কদ্দি জুলাইখায়ে হদ্দে তোঁয়ারা ফল হাডো, ইতারা ফল হাডা আরম্ভ, চোগে দেহেদ্দে ইউসুফরে, ইউসুফর প্রতি আসক্ত অই, ইউসুফর সৌন্দর্য দেখি, তারা যে ইউসুফরে কেনগরি চাই থাইক্কে দে, তারা যে আত হাডিবো, অনর ফল হাডিবো সময় দে আত হাডি ফেলাইয়ে, অনর ওল হাডি ফেলাইয়ে, আতর ফেট হাডি ফেলাইয়ে, তারার আতত্তুন রক্ত বাইর অদ্দে, তারাত্তুন বিন্দু ফরিমাণর হিস ন অয়, রক্ত বাইর অদ্দে বিন্দু ফরিমাণর তারাত্তুন অনুভূতি ন অয়। এত সুন্দর আছিল দে ইউসুফ পয়গম্বর। আম্মাজান আয়েশা ফরমাদ্দে, এই মহিলা উন যদি আমার রসুলরে দেখিতো বলি, তারা তারার কলিজা নিয়ালা ফেলাইতো, এইল্লা কেন মানুষ, এইল্লা কেন সুন্দর, এইল্লা হই কলিজা বার গরি ফেলাইতো। সুবহানাল্লাহ। মা আমেনা রাদিয়াল্লাহু তাআলা আনহা ফরমাদ্দে, আমার সন্তান মুহাম্মদরে আঁর কামরাত্তুন বাইর গরনর ফরে কুল কায়নাতর মইধ্যে আল্লাহ পাক ঘুড়ার ফেরেস্তার মাধ্যমে 25 জন নবীর যত ভালো ভালো গুণ আছে বেয়াগ্গিন ইবার ভিতরে ঢুকাই দেওনর ফরে কিতাবর মইধ্যে লেখের, তুফু বিহি মাশারিকাল আরদি ওয়া মাগারিবাহা। আমার পয়গম্বর মুহাম্মদুর রাসূলুল্লাহরে কুল কায়নাতর মইধ্যে যহন ঘুরাইলান, আসমানর মইধ্যে লইগেলান, আসমান জগতর মইধ্যে যত সৃষ্টি আছে, ফেরেস্তাকুল থেকে শুরু গরি আরো যা যা খোদার সৃষ্টি আছে, সমস্ত সৃষ্টি বেয়াগ্গিনর লই ফরিচয় গরাই দিলান, আমার হাবিবরে ফরিচয় গরাই দিলান। আসমান জগতত্তুন লামি জমিনর ভিতরে যত নিচে আল্লাহর সৃষ্টি আছে, সমস্ত সৃষ্টির তলদেশর মইধ্যে গলি আমার হাবিবর ফরিচিতি দিয়াইলান। পূর্ব দিক, পশ্চিম দিক, সমস্ত কায়নাতর মইধ্যে ঘুরাই ঘুরাই আমার হাবিবরে তারিফু ফরিচয় গরাই দিলান। বেয়াগ্গিন ফরিচয় গরাই দেওনর ফরে আম্মা আমেনা ফরমাদ্দে, আঁই গায়েবী ভাবে আরো আওয়াজ ফুরিলাম। ওয়াকমিলুহু ফি জামিই আখলাকিন নবিয়্যিন। শুধু 25 জন নবী নয়, ওয়াকমিলুহু, ও ফেরেস্তাঅল, যেই হাবিবরে মা আমেনার কুলত্তুন, কামরাত্তুন বাইর গরিয়েরে ঘরর মইধ্যে, ঘরত্তুন বাইর গরি তোঁয়ারা আনিলা। ওয়াকমিলুহু ফি জামিই আখলাকিন নবিয়্যিন। এই পয়গম্বরর সিনার ভিতরে, এই পয়গম্বরর দেহর ভিতরে, এই পয়গম্বরর কলবর ভিতরে, ওয়াকমিলুহু ফি জামিই আখলাকিন নবিয়্যিন, সমস্ত পয়গম্বরঅল আদম থেকে শুরু গরি ঈসা পয়গম্বর আলাইহিস সালাম পর্যন্ত আমি পরওয়ারদেগারে আলম যেদুন নবী জমিনর বুকর মইধ্যে ফাটাই, সমস্ত নবী রসুলঅলর ভিতরে আমি আল্লাহ যেদিন মুজেজা দান গরিলাম, আমি আল্লাহ যেদিন ক্ষমতা দান গরিলাম, যেদিন সৌন্দর্য দান গরিলাম, ও ফেরেস্তাঅল, ওয়াকমিলুহু ফি জামিই আখলাকিন নবিয়্যিন, সমস্ত নবীঅলর সমস্ত গুণ বেয়াগ্গিন, মুজেজাত বেয়াগ্গিন এই পয়গম্বর মুহাম্মদর ভিতরে তোঁয়ারা ঢুকাই দঅ। সুবহানাল্লাহ। আমার রসুলর শান, ইউসুফ পয়গম্বরর ভিতরে যেদিন গুণ আছে, আমার নবী মুহাম্মদর ভিতরে যদি তোয়াইছন, সমস্ত গুণ বেয়াগ্গিন ফাইবা। সুবহানাল্লাহ। রসুলর শান। সমস্ত নবীর যেদিন গুণ আছে, আমার হাবিবর ভিতরে যদি তোয়াইছন দে বেগ্গিন ফাইবান। আমার হাবিবর ভিতরে সমস্ত গুণ বেগ্গিন ফাইবান। হাসান বিন সাবেত রাদিয়াল্লাহু তাআলা আনহু, উনি রসুলর শান বর্ণনা গরের, ওয়া আহসানা মিনকা লাম তারা কাত্তু আইনি, ওয়া আজমালা মিনকা লাম তালিদিন নিসাউ। খুলিকতা মুবাররাআম মিন কুল্লি আইবিন, কাআন্নাকা কদ খুলিকতা কামা তাশাউ। হাসান বিন সাবেত রাদিয়াল্লাহু তাআলা আনহু আমার হাবিবর, আমার রসুলর শান বর্ণনা গরের, ওয়া আহসানা মিনকা লাম তারা কাত্তু আইনি। হাসান বিন সাবেতে ফরমাদ্দে, আল্লাহ পাক আমি হাসান বিন সাবেতরে হত সুন্দর দুয়া নিয়ামত, চোগর মতো নিয়ামত দান গইজ্জে। আমি হাসান বিন সাবেতে পৃথিবীর জমিনর মইধ্যে যা কিছু দেখি বেগ্গিন সুন্দর লাগে। যিয়ান দেখি, আসমান দেখিলে সুন্দর লাগে, জমিন দেখিলে সুন্দর লাগে, ফাহাড় পর্বত নদী নালা, আল্লাহর হত নিয়ামত, হত সুন্দর সুন্দর নিয়ামত। হাসান বিন সাবিতে ফরমাদ্দে, ওয়া আহসানা মিনকা লাম তারা কাত্তু আইনি, ওয়া আজমালা মিনকা লাম তালিদিন নিসাউ। পৃথিবীর জমিনর মইধ্যে আল্লাহ পাক যত সৃষ্টি সুন্দর গরি গরি বানাইয়ে, আমি হাসান বিন সাবিতে এর ভিতরে যত সুন্দর সুন্দর আঁই এই দুয়া চোখ দিয়েরে দেখি, এই সৌন্দর্যঅলর ভিতরে আমার হাবিবর মতন, মুহাম্মদুর রসুলুল্লাহর মতন এইল্লা সুন্দর মানুষ, এইল্লা সুন্দর সৃষ্টি, এইল্লা সুন্দর আল্লাহর সৃষ্টি, আমি হাসান বিন সাবিতে জমিনর বুকত আমি হাসান বিন সাবিতে আর দ্বিতীয় কেউরে ন দেখি। সুবহানাল্লাহ। আঁর চোগে দেখা যত সুন্দর, এর ভিতরে আঁই দেইক্যি দে আমার হাবিব মুহাম্মাদুর রাসূলুল্লাহ সবচাইতে বেশি সুন্দর। সুবহানাল্লাহ। وأجمل منك لم تلد النساء। হাসান বিন সাবেত রাদিয়াল্লাহু তাআলা আনহু আরো দাবি গরিয়েরে ফরমাদ্দে, আঁই হাসান বিন সাবেতে ফরমাদ্দে, وأجمل منك لم تلد النساء। পৃথিবীর জবিনত যেডে যাই না কেন, বউত জাগা আঁই ঘুরি চাইলাম, বউত জাগার মাইধ্যে সাইর গরিলাম, ভ্রমণ গরিলাম, বউত জাতর সাদা হালা মানুষ দেখিলাম। আঁই দাবি গরি হইত ফারি, وأجمل منك لم تلد النساء। পৃথিবীর জবিনর মইধ্যে আদম পয়গম্বর থেকে শুরু গরি এ পর্যন্ত যত মা অলে সন্তান জন্ম দান গইজ্যে, যেদুন মহিলা অলে জন্ম দিয়ে, সন্তান জন্ম দিয়ে, আঁই হাসান বিন সাবেতে ফরমাইদ্দে, মুহাম্মাদুর রাসূলুল্লাহর মার মতন, মা আমেনার মতন এইল্যা সন্তান জবিনর বুকর মইধ্যে হনো মায়ে জন্ম দি ন ফারে, দিত ফারিতও নয় কিয়ামত পর্যন্ত। সুবহানাল্লাহ। وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء۔ حسن یوسف سے فزون‌تر ہے حسن رسول اللہ کا، ہے وہ نور چشم یعقوب اور وہ نور اللہ کا، ہے وہ نور چشم یعقوب اور وہ نور اللہ کا۔ وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء। শুধু এবং আমার আল্লাহ আমার হাবিবরে কেনগরি বানাইয়ে? خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء। পৃথিবীর জবিনর মইধ্যে মানুষ আইবার সময়তে বউত সময় বিভিন্ন রোগে আক্রান্ত অইয়েরে জবিনর বুকর মইধ্যে আইয়ে, বউত সময় দেহা যাদ্দে আতর মইধ্যে সমস্যা, বউত সময় দেহা যাদ্দে চোগর মইধ্যে সমস্যা, বউত সময় দেহা যাদ্দে অঙ্গ প্রত্যঙ্গর এক সাইডে নে এক সাইডর মইধ্যে সমস্যা দেহা যায়, আইব দেহা যায়, দোষ দেহা যায়, এইল্যা বিভিন্ন ধরনর এক্কান না এক্কান সমস্যা লইয়েরে, দোষ লইয়েরে, আইব লইয়েরে, জবিনর বুকর মইধ্যে মা অলে সন্তানরে জবিনর বুকর মইধ্যে প্রসব গরে, জন্ম দে। হাসান বিন সাবেত রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, وأحسن منك لم تر قط عيني، وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب। আল্লাহ পাক রব্বুল আলামিন আমার হাবিবরে জবিনর বুকর মইধ্যে ভূমিষ্ঠ গরাদ্দে, ফাটাদ্দে, আমার হাবিবর শরীর মুবারক নয় শুধু, চরিত্রর দিক দিয়ে বলেন, রসুলর চোখ মুবারক বলেন, রসুলর হাত মুবারক বলেন, রসুলর ফা মুবারক বলেন, রসুলর জবান মুবারকর হতা বলেন, রসুলর দেমাগ মুবারকর ঘুরানি বলেন, রসুলর কলব মুবারকর চিন্তা ধারণা বলেন, রসুলর প্রত্যেকটা অংশ আর অঙ্গ, অনর সমস্ত কিছু বেয়াগ্গিন خلقت مبرأ من كل عيب। আল্লাহ পাক যত ধরনর আইব অইত ফারে, দোষ অইত ফারে, সর্বপ্রকারর দোষত্তুন বিন্দু ফরিমাণর দোষ ছাড়া, বিন্দু ফরিমাণর আইব ছাড়া, বিন্দু ফরিমাণর হনো ভুল ত্রুটি ছাড়া, পিওর গরিয়েরে আইব ছাড়া, দোষ ছাড়া আল্লাহ পাক আমার হাবিবরে জবিনর বুকর মইধ্যে ভূমিষ্ঠ গইজ্যন। সুবহানাল্লাহ। وأجمل منك لم تلد النساء، خلقت مبرأ من كل عيب، كأنك قد خلقت كما تشاء। আইব ছাড়া বানাইয়ে দে নয় শুধু, কেনগরি বানাইয়ে সময় শেষ। আল্লাহ পাক আমার হাবিবরে এনগরি বানাইয়ে দে, كأنك قد خلقت كما تشاء। ও পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আমি আল্লাহ পাক রব্বুল আলামিন অনে হাবিবরে বানাই দে নয়, অনর হাবিবর সৃষ্টি অওয়ানি, অনে হাবিবরে আমি আল্লাহ বানাই দে, অনর বনানি এমন ভাবে অইয়ে দে। আল্লাহ পাক ফরমাদ্দে, ও পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে হাবিবত্তুন আত ইয়ান যেইল্যা মনে হয়, অনর চাহিদা অনুযায়ী আত, ও পয়গম্বর অনর চোখ মুবারক, অনত্তুন যেনগরি গইত্তো মনে হয় এনগরি, ও পয়গম্বর অনর শরীলর গঠন এগান, অনে كأنك قد خلقت كما تشاء, অনর চাহিদা মোতাবেক আমি আল্লাহ অনরে বানাই, অনত্তুন যেনগরি বইনতো মনে হয়, আমি আল্লাহ অনরে এনগরি বানাই, অনত্তুন যেনগরি অইতো মনে হয়, আমি আল্লাহ অনরে সেই রকম গরি অয়াই, অনরে এই রকম গরি সৃষ্টি গইজ্যি। সুবহানাল্লাহ। কিতাবে ফিতরত کہ سرور پہ جو نام احمد رقم نہ ہوتا، تو نقش ہستی ابر نہ سکتا، وجود لوح و قلم نہ ہوتا، نہ روی حق سے نقاب اٹھتا، نہ ظلمتوں کا حجاب اٹھتا۔ فروغ بخشے نگاہ عرفاں اگر چراغ حرم نہ ہوتا، فروغ بخشے نگاہ عرفاں اگر چراغ حرم نہ ہوتا۔ আল্লাহ পাক রব্বুল আলামিন আঁরা বেয়াগ্গুনরে সেই রসুলর শান ও মান লই আরো বেশি বেশি আলোচনা গরন এবং ফুননর তৌফিক দান গরুক। وما توفيقي إلا بالله. السلام عليكم ورحمة الله وبركاته. আল্লাহ।